안 무거운데? 안 무거운데? 아니 그렇게 무겁지는 않아. 얘가 여기 들어가야 돼. 아, 이거 볼때 안으로 차야 돼. 당연하지. 거기다 자석까지 되면. 양파 마음에. 좀 시원하다. 많이 나. 맛있겠다. 맛있나? 원단도 없나? 그렇게 먹고 싶었더니 배. 맛있나? 속에는 기름이 삼겹살 마늘만 있는 거 아니에요? 아들은 너무 푹 익은 마늘보다는 이게 딱 좋아. 따고. 빨리. 더 갈게요. 됐다.
우리는 불쏘시개 없어요? 쓸데없이 많네. 높은데? 아들 엄마 아빠 사진 찍어줘. 아니 안 찍어도 된다. 아 여기가 아 나 찍고 싶잖아. 와. 설마 저까지 걸어 올라갈 거 아니지? 손안 탈 거. 그냥 잡으면 되는데. 내일 탈것 같은데. 아이 이게 생각. 잡으면 되는데. 30분 줄 선 보람이 있는가 보자. 뭐? 요건 플레인. 바나나. 건배.
걔를 뗄 수가 있어요? 해가지고 30만 원짜리인데 세일 해가지고 22만 원. 해가 얼마나 될지 몰라.